네, 안녕하십니까. 오늘은 화목에다가 불을 붙이는 방법에 대해서 좀 말씀을 드리려고 합니다. 두 가지만 기억하시면 돼요. 사실 뭐 어떤 분들 토치를 뭐 막 사용을 하시고 혹은 뭐 착화제라고 이제 파는 거 그런 뭐 젤리 타입으로 된 거 뭐 그런 것들을 구입해서 그렇게 매번 사용하시는 분들도 계시고 어떤 분들은 뭐 심지어는 뭐 휘발유를 막 땔감에다가 발라서 뭐 그렇게 떼시는 분들도 계시고요. 근데 그런 게 필요 없다라는 거죠. 뭐두 가지만 기억하시면 되죠. 불은 아래에서 위로 탄다는 거, 그리고 두꺼운 땔감보다는 얇은 게 쉽게 이제 점화가 된다는 거죠. 그래서 신문지 한 장 정도, 뭐 한 장 아니라 한 쪽만 있어도 돼요. 저런 뭐 종이류 쉽게 불타는 것을 제일 밑에다 깔고 그 뒤에 그거보다 조금 더 오래 탈 수 있는 박스 같은 거, 코팅된 거 말고 가급적이면 저렇게 그냥 골판지 같은 것들 그 위에다가는 이제 얇은 나무 쪼가리들 저런 것들 조금 없으시면 이제 그 조금 쪼개시면 되죠. 도끼질 조금 해서 저런 것들을 한 뭐 쉬는 날 시간 있으실 때 이렇게 좀 저런 것들을 많이 준비해 놓으시면 돼요. 하나 쪼개면은 저거 엄청 나오거든요. 그렇게 해서 준비를 해 두시고 그렇게 불쏘시개로 사용을 하시면 되겠다. 그래서 얇은 것부터 그 조금 덜 오래 타고 쉽게 불 붙는 것부터 밑에서부터 깔아주시면은 그렇게 설계를 해주시고 불을 밑에다가 당기면 되겠죠. 저렇게 조금씩 두꺼운 걸로 저렇게 깔아주시고요. 제일 쉽게 타는 종이 위에다가 저걸 얹어줍니다. 이렇게. 그리고 뭐 토치 같은 거 필요 없죠. 라이터, 뭐 성냥 이런 거 하나 하면 되는 거죠. 불만 붙이면 되니까 종이에다가 밑에 신문지에다가 자 공기 조절하고 열어주시고 공기가 잘 통할 수 있게 공급될 수 있게 그래서 라이터로 그냥 불 붙여주시는 거죠. 이렇게 한 번만 불만 붙으면 그냥 쉽게 불이 붙죠. 자, 사실 다 됐습니다. 여기서 그냥 신경 끄셔도 돼요, 사실. 근데 처음에 불타는 거 항상 좀 보게 되죠. 약간 공기 조절을 해주시고 처음에는 공기가 화실 문도 조금 열어 두셔가지고 이렇게 공기가 잘 흡입될 수 있도록 밑에도 좀 열어 주셔가지고 공기가 산소가 잘 공급될 수 있도록 해주는 게 좋습니다. 불이 잘 붙겠죠. 저렇게 뭐 토치고 뭐고 아무것도 안 해도 저렇게 잘 붙어요. 불쏘시개의 설계만 그렇게 아까 두 가지 원칙, 불은 밑에서 위로 탄다. 그리고 두꺼운 땔감보다는 얇은 땔감이 쉽게 점화가 된다. 뭐 처음부터 어떤 뭐 나무 이 토막을 그 땔감 뭐 나무 썰어 놓은 그런 거를 그냥 불을 붙이려고 하면 당연히 안 붙죠. 거기다가 뭐 토치가 있어도 안 붙죠. 잘. 그 토치로 그거 붙을 때까지 토치로 찢고 있으면은 그 가스 한 통 다 쓰려고? 그건 안 된다는 거죠. 그럼 뭐 그럴 바에는 이런 류의 난방을 할 필요가 없는 거죠. 그냥 그 가스로 쓰면 되는 거지. 자, 토치 필요 없습니다. 착화제 필요 없습니다. 휘발유 도덕 필요 없습니다. 석유류 뭐 필요 없습니다, 진짜. 저렇게 잘 붙습니다. 지금 거의 붙은 것 같죠?
저렇게 해서 그 나무 이제 조각에다가 불이 다 옮겨 붙어서 일부분이 숯처럼 이렇게 빨갛게 되면 거기다가 또 넣어주면 되는 거예요. 그보다 큰 나무를. 그럼 불 붙이는 건 끝난 거죠. 아주 간단합니다. 제가 불을 붙인 거는 라이터로 한번 이제 이렇게 칙칙한 거, 그게 다죠. 자, 이렇게 불을 붙이는 습관을 들여야 착화제 같은 것도 매번 돈 주고 산다는 것도 좀 그렇죠. 굉장히 쉽습니다. 아무런 뭐 기술이 필요한 것도 아니고 아무런 뭐 지식이 필요한 것도 아니고 아무것도 필요 없어요. 그냥 저렇게 작은 나무에 불이 옮겨 붙으면 저렇게 큰 나무도 그냥 넣으면 됩니다. 이제 저거보다 이제 좀 빨리 그 화력을 높이고 싶다라고 하면은 저거보다 조금 작은 나무들을 한 두 개 정도, 두어 개 정도 넣고 그 뒤에 저렇게 굵은 나무를 넣어주는 게 이제 방법이겠죠. 저는 천천히 타라고 일단 뭐 바로 넣었습니다. 저렇게 하고 신경 쓰지 않고 두면 되는 거죠. 그냥. 그렇게 불멍을 때립니다. 따뜻해 오죠. 불 타는 거 보고 있으면 뭔가 아늑합니다. 편안하고 그렇게 힐링이 되는 거죠. 잠시 불타는 걸 같이 구경하시죠.